আচ্ছা, ই অইছে, কোনা ভাই? এখন আমি তুমারে টেকা কিছু দিয়া যাইরাম। ফুয়াগুরে তো ইলেকশনো খাড়া করছি, বুঝছো নি? আর যুদি আর তুমার লাগে টেকা পয়সা, তে আমারে জানাইও, বা ফুয়ারে জানাইতায় পারো। ইতা এলাকার নির্বাচন হিসাবে নায়, তুমার ভাতিজা হিসাবে। আমার ফুয়া তুমার ভাতিজা নায়নি, যে কুনু সময় চাইতায় পারো লাগলে টেকা পয়সা। টেকা আছে রে বা ছোট মিয়া ভাই, তুমি বার্তায়। কিন্তু একটা কাম করিও, সবখানো সকলরে টেকা দেখাইও না। তুমি একটা জিনিস মনো রাখিও, তুমার অতীতর কথা, গুয়ার লতা, হাতকরার ফান বেচছো, আর কিলা কপাল খুলি গেছে, লন্ডন গেছোগি, আর অখন আইয়া টেকা আমারে দেখাইরায়। ভুলি যাও, ইতা স্বপ্ন ভুলি যাও। এ বেটা, তোরে বারবার কইছি আমি, তুই বড় নোট আনতে, 1000 টেকি নোটর বান্ডিল আনলে না কেনে? আইজ যুদি বড় নোট আনতে, তে আমি অপমান অওয়া লাগে না ইখানো। মানুষে বড় টেকা দেখলে এমনেউ আ করে, যেছায় আতো লইবো। 500 টেকি নোট দেখি এলাও করের না। ও আব্বা, আমি তো লইয়া বারইতাম তো বালা কথা, খালি তো চাচার বাড়ি, এর লাগি তো আর ইনো তো বাক্কা টেকা আব্বা, দেখরানি, দেখরানি আব্বা, বাক্কা টেকা দেখরানি, 1000 টেকি নোট, 500 টেকি নোট আব্বা, টেকা কম নি আব্বা? দিদার ভাই, আপনে ভুল করছইন, বড় বান্ডিল না আনিয়া। চাচায় জানইন কারে কিলা বুঝ দেওয়া লাগে। আপনে লগে আনতা আছলা বড় বান্ডিলটা। কিতা রে সইলর ফুয়া, তোর বাপর লাখান সকলরে পাইছত নি? ন্যায় অন্যায় বুঝে না, টেকা খাইয়া বিচারো গিয়া রায় দিয়া আইতো। নিজর অতীত মনো রাখিস, বুঝছস? ইতা কিতা কও বা চাচা? তুমারে না, রাজ, মাথা গরম করিস না, বুঝছি আমি। চাচা, আসলে আমি একটা ভুল করিলিছি। আমার আব্বার ফর্মুলা মতো কথা না মানি আমি আসলে একটা ভুল করিলিছি। চাচা রে বা চাচা, নয়া চকচকা, ওলা একটা শব্দ করে চাচা, বান্ডিল তো খালি গোস গোস অইয়া যাইতো। ফিং মারা রইছে বা চাচা, এবো 1000 টেকি বান্ডিল ও চাচা, আর 200 টেকি বান্ডিল, 500 টেকি বান্ডিল, 100 টেকি বান্ডিল, আর তো আর রইয়া গেছে। চাচা, একটা মিনিট খাড়াউক্কা আব্বা, বেয়াদবি মাফ করবা আব্বা, আমি আপনার কথা পয়লা কইছি না, আসলে বলি, আমি যাইমু আর আইমু। বড় বান্ডিল আব্বা যা আছে সব লইয়া যাইমু গিয়া। এই, হ্যাঁ? কত টেকা আছে তোর? যত টেকা আমরার আল্লায় দিছইন। অন্য ভাই, আমি খনা মিয়া। আমার একটা মান সম্মান আছে। ভাঙ্গা ঘরো থাকতাম পারি, কিন্তু ইজ্জত বেচতাম না, নিজর নীতিরে বেচতাম না। ইজ্জত বেচতা কেনে? ইজ্জত আপনার থাকউক, টেকা পয়সা দিরা, আমি বাতি দেশে দিতাম পারি না। তো মাত মাততো না, ইলেকশন করতে অইলে বেশি মাতলে অইতো না। খনা ভাই, আগর সকলতা রইলো তুমার মাঝে। এই যে মাটির ঘর, মাটির ঘর এখনো থাকরায়, এক জাগা ডেভেলপ অইলে। এই শান্তি কেউ পাইতো না। মন একটু পরিবর্তন করো, লাগলে টেকার বান্ডিল দিমু। চাচা, কেউর কষ্ট লাগছে না, আমার বাপর কষ্ট লাগছে। কষ্ট লাগবো না নি রে বাবা, তুমি কেনে বুঝো না? আমার ছোট কালর বন্ধু, একলগে চলাফিরা করছি। বন্ধু? তোর কুন সময়, কুন সময় বন্ধু আছলাম রে? এই, তুই 1.5 টেকার নুয়া বেটা। আর কিলা বুলে বুলে গেছলে গি লন্ডন, 1.5 টেকার লন্ডন এরে হুন, ইনো আইয়া ফাউলি মারিস না, আমি খনা মিয়া। খনা মিয়ার গেছে সবতা ফাউলি মারিয়া লাভ অইতো নায়। বুঝছি, থুড়া বাড়াই মনে খনা। এই, ছোট মিয়া। আছে আব্বা। চুপ! সুট লাগাইয়া আইলায় না কেনে? তুমারে কইছি সব সময় সুট লাগাইয়া আইতায়। কাকে সুট লাগাইতো? না। কয়লা ধইলে ময়লা যাইবো নি? তোর ফুয়ার খাইছলত সবে জানইন। তোর ফুয়া যুদি এলাকার মেম্বার চেয়ারম্যান অই যায়, তে তো মানষর ঘরো শান্তি আইতো না, দুঃখ ছাড়া, কষ্ট ছাড়া কিছু থাকতো নায়। ছোট মিয়া, তুই যাগি ইখান থাকি। আমি কই, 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 খনা ভাই, কই। ফুয়ার একটা সমস্যা অইলে একটু স্টাইল করে, একটু স্টাইলে চলাফিরা করে। তার চিন্তাধারা অইলো গিয়া এই ওয়ার্ডটারে একটু ডেভেলপ করতো। প্রত্যেকটা মানুষর পোশাক পরিবর্তন করতো, বাড়িঘর পরিবর্তন করতো, মানে আইডিয়া তার মানে বিশাল আইডিয়া। বিশাল আইডিয়া। ই যে ডেভেলপ করতো আর ডেভেলপ করতো, হে তো দেখলাম এই এলাকাটা ডিস্কো বানাইয়া ছাড়বো। এরে হুনো, ছোট মিয়া, ই এলাকারে তুমি উন্নত না করিয়া নিজর ফুয়ার চরিত্র ঠিক করো, যে চরিত্রর মাঝে তার কাদা লাগাইল, অউ টেকাগুন খরচ করিয়া তারে পরিষ্কার করো, যা করো, আর সবখানো সকলতা আইয়া লইয়া হামাইও না। ফুয়া ফ্রেশ আছে, ফুয়া ফ্রেশ আছে, মাইন্ড ফ্রেশ, একবারে ক্লিন। আমার ফুয়া সম্বন্ধে আমার একটা আইডিয়া আছে, আমি ইলেকশন করমু ফুয়ারে লইয়া। মানে তো আমি ক্যান্ডিডেট অইতাম আছলাম। চাচা, আপনে দোয়া করবা, চাচা, আপনে দোয়া করবা, চাচা, দোয়া করবা, চাচা। চাচা, রাগ যাইবো, চাচা। দিদার। দোয়া করবা, চাচা। চাচা, আইউক্কা। না, কইলে হুনো, ই এলাকা। বুঝাই মাতা না বা। কইলে আইবা, তারা চাচা, উপরে দিয়ে খায়, কইয়া দে, আমি তলে কিতা ঠিক খাইবা, এই, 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 সইলর ফুয়া, মুনাফিকর ফুয়া, কিতা কস? না, কিছু কইলাম না। কিতা? হ্যাঁ? কিতা কইতে না? এই, আমরা তলাদি কোন, এই, তলাদি যদি খাইতাম, আজকে খনা মিয়ার ই ঘর থাকলো না, অনে পাকা বিল্ডিং থাকলো নে। তারপরে খনা মিয়া ইনো খুব আরামে তারা শান্তি না, পাইরা। ভুল করছে, ভুল করছে। আইলা কইস না। চাচা, চাচা, আমার উপরে রাগ করো না, চাচা। চাচা, একবার দাঁত তুলো। এই যা। দিদার, যা। তুমি রাজর কথারে একবারে ফালাইও না। হ্যাঁ? এই এলাকার চলে, কিছু এলাকার মানুষ চিনে। আমরা বিদেশ বাড়ি থাকি, আমরা লন্ডন থাকি, আমরা তো সব মানুষ কে কিলা পরিবর্তন অইছে সকলরে চিনরাম না। ফাউলি দিস না। একটা ইঙ্গিত দিছে। ফাউলি দিস না, ইনো আমার সামনে আইয়া বিদেশ বাড়ি থাকো জানো। এ তোর ফুয়া যখন অত বালা, তুই টেকা দি কেনে বুট কিনতে রে? এ টেকা দি বুট কিনতে, টেকা দি বুট কিনতে। মাত মাতবা গো, ইকা। এ যা। খাইবা, আচ্ছা, পরে খাইবা, যা, যা, বারো, ও ভাই, ও ভাই, বারো। অনো ইয়র বাড়ি যাওয়া লাগবো। বুঝলা না, চাচা। বারো। মাতলে তো স্মার্ট হইতো আছে। বারো। ধুর, ধুর, মুনাফিকর ফুয়া, সইলর ফুয়া। বেড়াত টাইলস লাগাই দিলে। ধুর, বারো। আর, আর, অন্য ভাই, ইয়া দেখি। আসসালামু আলাইকুম। আসসালামু আলাইকুম, ভাবি। ওয়ালাইকুম আসসালাম। ভালা আছইন? ভাবি। ও বেটি, ভাই একটু আছে। জি, আব্বা। একটু রই যাও, ভাই। আপনারা বউক্কা, আমি আইরাম। ভাইসাব, আইও। আইতে। টেকা পয়সা ছাড়া আসলে নির্বাচন অইতো না। ইফিরা বাদ দিলা। আর যদি একান্ত তুই খেলতে চাস, তে আমি বিদেশ থাকি আইছি, কিছু টেকা পয়সা দেই, তুই নে এবং দে মানষরে। বন্ধু, কুনু সময় টেকা পয়সা লইয়া নির্বাচন খেলাইছি না। বুঝছো তো? মানুষ তো আমার বাপর একটা নাম ডাক আছে। কুন মানুষ টেকা বিকবো আর কুন মানুষ টেকা বিকতো না, ইখান আমার ভালা করি জানা আছে। ঠিক আছে, তুই আইছত লগে থাক সবসময়, কুনু মাতো যাইস না। মাইকেল ভাই, আসলে আমরার এলাকাত কিছু মানুষ আছইন ভালা, কিছু মানুষ আছইন বাদ। তবে ভালা মানষর সংখ্যা বেশি। তারা যোগ্য মানুষ চায়, টেকা দিয়া যারা কিনে এরারে চায় না। ভাইর লাগি ইটা চিন্তা করইন না যেন, এমনেও ভাই জিতবা ইনশাআল্লাহ। ও বেটি ফুত, ইনো আনলাম কিতার লাগি তুমি জানো নি? ও মইনুদ্দিন আইছে, খবরদার তারে কথা উতা দিও না। আমি এখানো একটা বড় অ্যামাউন্টর ব্যবস্থা করছি, বুঝছো নি? এনো যদি কথা দিলাও, তে আব্বায় শরম পাইলিমু। আব্বা, আপনে ইতা কিতা মাতইন? আমার ভোট আমি দিতাম, কারে দিমু না দিমু, ইটা আমার বিষয়। ইখান আপনে কেনে মাতরা? ও হুনো চাই এবলা, ভোট তো 5 বছরে একবার যাইবোগি, তারা মেম্বার অইবো, চেয়ারম্যান অইবো, ইতা দি আমরা কিতা করতাম? না আব্বা, আমরা টেকার দরকার। 5 বছরে একবার আইছে ভোট, ভোটাভুটি। আমি কত শখ করি, আমি আমার মন মতো মানুষ যেইন তানরে আমি ভোট দিমু। হ্যাঁ, আমি যেছা মেছার মানষরে ভোট দিতাম নায়। ও হুনো চাই পাগল ফুরির মাত, আমি তুমার হউর, তুমারে আমি কিতা কই বুঝো না নি? ছোট মিয়া আইছে বিদেশ তনি, খালি টেকা বাটে, খালি টেকা বাটে। আব্বা, হুনউক্কা, আপনার ভোট আপনে দেউক্কা, যারে খুশি তারে, আমার ভোট আমি দিমু। আব্বা, ইখান লইয়া আপনে কুনু মাত মাতবা না, আর ইখানো আপনার কুনু কথা হুনতাম নায় আমি। ও বেটি, আস্তে মাতো, তারা হুনবো, তারা উঠানো খাড়া। ও দেখো চাই, আমি তুমারে বুঝাই এক লাখান, আর তুমি বুঝো আরক লাখান। আমি তুমার হউর নায় নি, তুমি আমার চেয়ে কিতা বড় অইগেছো নি? আব্বা, আপনে আমার হউর, আমি মানি, আপনার কুনু কথাটা আমি হুনি না, সব কথা তো হুনি, কিন্তু ই কথা আব্বা আমি মানতে পারতাম না, আমারে মাফ করি দেউক্কা। আমার ভোট, আমি আমার ভোট যারে মনে চায় তারে দিমু। কেনে আপনে ইতা মাত মাতিতা? আর আপনার ফুয়া বিদেশ থাকি যদি হুনইন, আপনার উপরে আরো চিল্লাইবা। আপনে কেনে টেকার কাছে বিকি যাইতা আব্বা? টেকা দিয়া কিতা অইতো? ভোট একজন মানুষরে দিতাম, ভোট অইছে অমূল্য রতন। আমি ভোট কেনে যারে তারে দিলাইতাম আব্বা? আমার ভোট আমি যারে তারে দিতাম না, আমার যারে ভালা লাগবো আমি তারে দিমু। ই কথা আপনার লগে আমার একমত নায়। ও বেটি, আমি যেখান কইছি ওখান ঠিক, কিন্তু খবরদার, হিনো গিয়া কুনু মাত মাতিস না, আমি যেখান কইছি ওখান মাতবে। আব্বা, আপনে অখন তো বুঝরায় রে বাবা, অখন তো তুমি ইখান বুঝছো, তুমি কিতা অবুঝ নি কও চাই? কত বড় সাহস, কত বড় সাহস চাই, আমারে আইয়া ভোট টেকা দি কিনি লইতো। এ বেটাইন, ওয়ালাইকুম আসসালাম। তুমরা যে বেটাইন অউ বারইলা ভোট চাওয়াত আইলা, চাচারে কিতা দরকার লাগছে রে? ময় মুরব্বি কিতা তুমরা লাগে না নি বেটাইন? চাচা, ওখান থাকি আপনার বাড়িত যাওয়াত গেলাম। অত গরম মানে সকালবেলা। গরম কিতা কইতাম, 1.5 টেকার ফুয়া ওই যে না, যেগে কচু বেচে আর মুখি বেচে, হগুর ফুয়া ওই যে নির্বাচন খেলাইতো, হে কিতা করে? ও বাবা, তার তো টেকা আছে বা, খেলাইবো, অসুবিধা কিতা? ভাইসাব। আব্বা, খালি টেকা, টেকা। কেনে? ভালা মানুষে কিতা ইলেকশন লড়তে পারে না? টেকাটাও ইম্পর্টেন্ট। হ্যাঁ। মইন ভাই হুনউক্কা, আমার ভোট আমি বিয়ার আগেও আপনারে দিছি, এখনো আপনারে দিমু। আমার ভোট আপনে পাইবা। আর এখন যেছারে যেছা বায় দেউক্কা ভোট। ভাইসাব, ঠিক আছে তো? বেটায় তো ঠিক কথা কইছইন, যোগ্য ব্যক্তিরে ভোট দিতা, আপনার ইটা আনামত জিনিস, ইটা কেনে আপনার টেকার গেছে বিকি দিবা? বিকি দিয়া আপনার কপালো আপনে নিজে কুড়া মারবা। হবা মইনুদ্দিন, তুমার লগে তো লুকাইয়া লাভ নাই বা। কালকে রাত্রে দিদারে আমারে ফোন দিছে। ফোন দিয়া কইছে আমারে বুলে, "চাচা, তুমারে একটা অ্যামাউন্ট দিলাইমু নে আমি।" দেখো রে বা, আমার ফুয়া এগু বিদেশ। অউ দেখো ঘর আইজ কতদিন ধরি বানাইছে, আস্তরণও করতাম পারলাম না। হে কইছে আমার অউ সাইড কমপ্লিট করিতে যত টেকা লাগে, 30-35 হাজার টেকা আমারে হুনাইছে, হে দিবো। তে আমি অউ চিল্লায় আমার ঘরখান কমপ্লিট করিলাই না কেনে বা? ছি, ছি, ছি। যেন যেন খালি টেকার গরমাই দেখায়। নিজর অতীত কিতা আছিল, ইটা চিন্তা করে না। আপনে চাইন নি একটা টেকার কাছে বিকি অইয়া একটা অযোগ্য মানষরে নিয়া আপনে চেয়ার আমি যোগ্য অযোগ্য তো বুঝলাম না বা। হে আমারে 30 হাজার কইছে, ঠিক আছে, তুমি আমারে 50 হাজার দিলাইও। দিলাইলে আমি জাগা, আমার ঘরখান কমপ্লিট করি। আমি টেকা দিলে আর আমি তুমার লাগি আটমু, খাটমু, যা লাগে তুমার লাগি করমু। হায় রে বাপ রে বাপ, কি জাতর যুক্তির মাতটা দিছো রে বা, না, না, ভাই তুমি। মইনুদ্দিন, খবরদার কইরাম, একটা টেকা নির্বাচনো খরচিবে না, বুঝছস নি? তুই বেটা যোগ্য বেটার, যোগ্য বেটার, যোগ্য ফুয়া, তুই পাস করবে ইনশাআল্লাহ। টেকার গেছে কুনু সময় টেকা দি নির্বাচন খেলাইন না, টেকার বাদে কুনু সময় ভোট কিনবে না। অখন যোগ্যর কুনু দাম নাই রে বাবা, অখন টেকার মাঝে সবটা। আপনারা যেন ঠিক অই যাইন, অবশ্যই যোগ্য ব্যক্তির দাম আছে। ও বা, চাচা, আপনার গেছে বড় আশা করিয়া আইছিলাম। আর আপনে অইলা আমরার অভিভাবক, যোগ্য একজন পারসন। আপনে যে ইলা মাতবা চাচা, আসলে কল্পনা করতে পারছি না, টেকার গেছে যে আপনে অলা বিক্রি অইবা। আসলে চাচা, আমি যে টেকা পয়সা বাটিতাম আর আপনারে টেকা পয়সা দিতাম, আমার টেকা পয়সা আছে নি? আমি তো শ্রম করিয়া যাই আপনারার পিছনে, অখান অইলো গিয়া আমার সবচেয়ে বড় পুঞ্জি। এ বেটা বন্ধু, অখনকুর টেকা ছাড়া কিচ্ছু চলে না। আগেও কইছি, অখনো কইরাম, কিছু টেকা পয়সা আছে, নে, নিয়া মানষরে বাটিয়া দে, নাইলে তুই ফেল করবে। অখন টেকা ছাড়া পাস করতে পারবে। বন্ধু, টেকা ছাড়া যদি ফেল করি, আমার কুনু দুঃখ নাই, কিন্তু টেকা বাটতাম না 1 টেকা। আমার যোগ্যতা দি আমি নির্বাচন খেলাইতাম। ওবা মইনুদ্দিন, অউ যে একটা মাত মাতলো আমার ভাতিজায়, ভাতিজায় তো ঠিকউ মাত মাতছে, কিন্তু গত কিস্তি যে তুমি খাড়াইলায়, তুমার কাছে কুনু পয়সা টয়সা খুজছি নি? পয়সা তো তারা যাইচ্ছা দের, তে আমি লইতাম না কেনে? আর তুমিও কেনে দিতায় না? তুমার তো বন্ধু আছইন বিদেশ তনি, এরা ডোনার আছইন, তুমারে টেকা দিবা। কুনুবায় ডাইন বাউ করি দিলাও না কেনে? আর তুমি পাস করিলাও না, অসুবিধা কিতা আছে? ছি, ছি। চাচা, আপনার মতো ব্যক্তির যদি এক ভোটে আমি ফেল করি, আমার মনর ভিতরে কুনু দুঃখ থাকতো না। অয়, অয়। বুঝছইন নি? কিন্তু নির্বাচন আইবো, নির্বাচন যাইবো, কথা কিন্তু থাকি গেল। থাকি যাইবো। ও বাবা, ও বাবা, ভাতিজা, ও তো তুমি আমার বেজার অই গেছো। কিন্তু বেজার অওয়ার কিতা? বেজার অওয়ার কিতা? বেজার অওয়ার কিতা? খুশি অইয়া যাইমু কই? আপনার কাছে অধিকার লইয়া আইলাম আমি, চাচা হিসাবে, আপনে মুরব্বি। আমি একলা আইতাম কেনে বা? আমি তো গাঁওত তুমার লাগি খাটমু, রাইতে দিনে খাটমু তুমার লাগি। আপনে আমার লগে খাটা লাগতো নায়। লাগতো নায়, লাগতো নায়। আরে, মনো কিচ্ছু নিও না রে বা ভাই, বুঝছো নি? তুমার লাখান কিছু কিছু মানুষ আছইন গ্রামো, অউ নির্বাচনর বার চায়, কিতার লাগি বার চায়? টেকা খাইয়া পেট ভরতো। এরে হুনো, পাস যদি করে আমার মইনুদ্দিনে, তুমি ইউনিয়ন অফিস গিয়া ঢুকতে পারতায় নায়। তুমার মতো ছোট লোক। হ্যাঁ, ইটা তো বউত দেখছি। এর লাগি মাতরায়। ফাইলটা যদি তার মাতলায় না নি। ইলেকশন আইছে, তারা যাইচ্ছা না করো টেকা দের। ইনো আমার অসুবিধা কিতা, লইলে অসুবিধা কিতা আছে? আর পাস করিও কিতা দিলাইবা, ইউনিয়ন অফিসো গিয়া, আমি তো দেখলাম না, এক বয়স কিতা আমার কম অইছে। হুনো, রহমান ভাই। অইলো গিয়া তুমার আম্মার 1000। লও, আতো লও, বিসমিল্লাহির রহমানির রহিম। অইলো গিয়া তুমার বউর 1000। অয়, অয়। লও। আর তার, অইলো গিয়া তার 1000। তুমার 1000। আর আছে নি ফ্যামিলিত? তুমার তো ছোট বইন এগু আছিল। ওই, ওই, ওই ছোট পিচ্চি ফুড়ি একটা দেখছিলাম। তাইর তো বিয়া অই গেছে। তাই তো আমার বাড়ি। এর মাঝে শিয়ান অই গেছে, বিয়াও দিলাইছো নি? আপনে তো আছলা না। আপনে বিদেশে আছলা। আচ্ছা, তুই ভোট কুনানো? তোর ভোট কুনানো? ই কিতা কও দিদার ভাই? তাইর ভোট কুনানো তুমি জানো নি? তাইর ভোট তো অনর। ওহো, তে তো সমস্যা নাই। তাইর তো অই গেছে ভোট আমরার। ওগুরে আনো, ওগুরে আনো। ইগুরে আনতে পারবায় নি তুমি? আনা লাগবো নু? আরে বা দিদার ভাই, তাইরে আনমু কিলা? তাইরে আনতে গেলে বাক্কা টেকা পয়সা লাগবো। কেনে গাড়ি লাগবো? আঙ্কেলর নোয়া ওখান দিমু, আর নাইলে গাড়ি ভাড়া দিমু। অইবো, সমস্যা নাই, আমি আবার ভাড়া দাও। আচ্ছা, আচ্ছা, তুমি এক কাম করো, তুমার বইনর 1000 রাখি দেও তুমি। আর তাইরে আনবার সময় আমার আব্বায় গাড়ি পাঠাইবা নে। তাইর জামাইয়ে যখন জানবো, তাইরে খালি 1000 দিছইন, তাইর জামাইয়ে দুষ করলো কিতা? ইটা অইতো না। ও বা কামাল ভাই, জামাইর ভোট তো অনো না। আচ্ছা, জামাইরে না অয় 500 টেকা দিলে। জামাইর না অধিকার আছে, তার বউয়ে ইয়া ভোট দিব। 500 দিলে অইবো, 500 দিলে অইবো। নাও। না, অইতো না ভাই। নেও, জামাইর 1000, নেও, নেও, 2000 দিছি, নেও, যাও। ও, আনাই লিও। আচ্ছা, দিদার ভাই, ও পাইলাম তাইর 1000। 1000 দিয়ে। আর ও তাইর জামাইর 1000। জামাইর 1000। 2000। এখন যাইতে 700, আইতে 700, 1400 টেকা লাগবো গাড়ি ভাড়া। 1400 টেকা, বাবা, 1400 লাগবো? ওই গাড়ি ভাড়া। আপনে না কইলা নোয়া দিবা? না, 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 ইয়ো তো অইছে। নোয়া, নোয়া, আমরারে নিয়া চক্কর দেওয়া লাগে প্রায় সময়। তে নোয়া পাঠাইলে তো আবার আমরা আটকি যাইমু। এক কাম করো দিদার, 1400 লাগে। জি। 2000 টেকা দিও। আচ্ছা, যাও। আব্বায় খুশ অইয়া আরো টেকা 2000 দিছইন। অয়। তবে ইটা জাগা মতো পৌঁছাইও তুমি, তারার আতে আতে দিও। ইয়া আল্লাহ, কইও, দিদার ভাই, আমার আব্বা লগে আইছইন, আমি আইছি, আমরা দিয়া গেছি। আর তো মায়া করতারা, বড় মন বড় করিয়া খাড়া অইছি রে বা নির্বাচনো। অয়। 1000, 2000, নেও। অয়, আর আমরা না পারলে রাজে আইয়া খিয়াল নজর রাখবা নে, কিছু লাগলে আর কইও রাজর গেছে। ইটা ইলেকশন উপলক্ষে না। চাচা, ইটা ভাই হিসাবে দিলাম। আমি দিদার ভাইরে কইমু, যখন যেটা লাগবো, আপনে আছইন, আমারে কুনু চিন্তা করবা না। কুন জাগাত আটা কাটা লাগে, কুন জাগাত কিতা মাতা লাগে, আমি কি সিস্টেমে রাখতে কইমু নে। আব্বা, আমরা জাগা মতো পৌঁছি গেছি আসলে। দিদার ভাই, কামাল ভাই, তাও অন্য ছোট কাল থেকে চলাফেরা, ঠিক না নি? ও দিদার ভাই, ইগুলো তো মাতে লাভ নাই। জানো না নি এগুর স্বভাব, এগু দুই মুখা। এখন বুঝাইরায়, টেকা নিবার লাগি, নের, বাদে দাবা নির্বাচনর সময় যাইতেও না ভোট দেওয়ার। হ্যাঁ? হ্যাঁ? কিতা কইলো? কিতা কইলো? আমি দুই মুখা খাই, এই সেই, ধরো, আপনার টেকা দেন। না, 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 আমি আর দিতাম না, ভোট দিতাম না, আমি এ বেটা ভাই, এই, ভুলি গেলে না কিতা? গত বছর যে আমরার ও বাড়ির আমরুল আলী চাচার ফুয়া কদম আলী আইয়া নির্বাচন করছিল, আর তোরে কালি কালি টেকা দিছে, তুই বাদে গেছলে নি ভোট দেওয়ার? ও উনসান মাত, ও উনসান মাত। হে বেটায় ভোট দিছে, আমি আমার মানুষ দিয়া ভোট দেওয়াইছি। আমি যখন ভোট দেওয়াই, চাচা বুঝউক্কা, আমি যখন ভোটটা দিতাম চাচা কইরা, হঠাৎ করি আমার এমন এক পেটো সমস্যা অইছে। আচ্ছা, আচ্ছা। কইছে না, তোর বলে পেটো সমস্যা অইছে, তোর ঘরর মানুষর কিতা সমস্যা অইছে না কিতা? দিদার ভাই রে বা, কিতা কইতাম? না, আচ্ছা। কিতা, আমার কথা বুঝো। আমি যদি ঘরো মরি যাই, আমার মা তো যাইবো নি, আমার বউ যাইবো নি আমার থইয়া। ও আচ্ছা, আচ্ছা, বুঝছি। হে বেমার আছলো, এর লাগি এরা গেছে না, মনে করছি একলা বেমারি ঘরো। না রে বা, কয়টা টেকা দিছো, আচ্ছা, মনে কর গনি দিয়া। কামাল। জি। কথা হুনো রে পুত। টেকাগুন যখন খাইরায় আমার ফুয়ার, হালাল করি খাও রে পুত। আমরার লগে ইতা করিও না, আমরা তুমার পাড়া প্রতিবেশী, বুঝছো নি? অয়, অয়, অয়। অন্য জনরে ভোট দিলায় কি না দিলায়, ইখান চাচায় তুকাইরাম না। তো আমার ফুয়ারে ভোট দেওয়াত গিয়া রে পুত, মিস করিও না। টেকা লাগে আরো দিমু। আরো দিমু, আরো দিমু, আরো দিমু। চাচা, চাচা, মাতিয়া লাভ নাই। আমরা তো আরো বাড়িত যাওয়া লাগবো। ওই, ওই, ইওর বাড়িত যাওয়া লাগবো। যাও, যাও, আটুক, আটুক। ভাই, আল্লাহ। তৈ মুসর বাড়িত যাওয়া লাগবো। চিন্তা করবা না, ভোট আমি আপনারে দিমু, লগে এলাকার মানুষ আছে, সব লগে দিমু, নুকা। আটা কথা চাচা, ভোট আপনে পাইবা। না, না, তোমার আর মইন ভাই তো সবসময় আমরার বিপদো থাকে। একবার ওই তাইন বিদেশ যাওয়ার সময় একটা প্রত্যয়নপত্র দরকার আছিল, আমি কুনুভাবে ইটা পাইছলাম না। পরে মইন ভাই নিজে আনিয়া বাড়িত দিয়া গেছে। অউ যে কইলায় প্রত্যয়নপত্র, ইগু তো মেম্বারের প্রাপ্য বেটি পুত, মেম্বারে দিতো, অয়তো কেউ টেকা লয়, কেউ লয় না। অখানো হুনো রে পুত, লঙ্কাত যে যায়, এও রাবণ অই যায়। আচ্ছা, কও চাই, অউ যে ইউনিয়ন অফিসো কততা বরাদ্দ অয়, তুমার তুমি কুনতা পাইছো? অউ 5 বছরে মইনুদ্দিনে দিছে? চাচা, ইতা তো গরিবের খানি গরিবে পাইতো, আমরার তো অতা দরকার নাই। আর তাইন তো বিদেশ থাকে, আমরার ইতা আছে। অউ যে কইলায় পুত, তুমি গরিবে পাইতা, তো কয়টা গরিবে পাইছে কও চাই? সকলর মাথা পিছে তো ইগু আয়। আচ্ছা রে পুত, ইতা বাদ দেও, চাচা যেখান কইছে অখানতা দেখো তুমি। আমরা অউ এক সময় যায় বেটি, ইনো 2 টেকা লইলে অসুবিধা কিতা? তাইন তো লাখ লাখ টেকা রুজি করবা গিয়া, ই সময় আমরারে দিবানি 1 টেকা? আচ্ছা চাচা, আমি তান লগে মাতি, দেখি তাইন কিতা কইন। ওই, অউ হাছা কথা কইছো তুমি, মাতো। দিদার যে ফুয়া খাড়াইছে, তার বাপ তো লন্ডন থাকইন, বিদেশি, লাখ লাখ টেকা খরচ করে রে পুত। আর তার কথা যুদি হে হুনে না নি, দেখবা ইনশাআল্লাহ হে না করতো নায়, হে কইবো দিলাইও। আমিও তার লাগি আইছি, তার বন্ধু। আচ্ছা চাচা। অউ অনো, অউ দোকানো পাঠিয়ে রাখে, অউ জল লাগে। খবরদার, চাচা যেখান কইছি, অখান মাতিও কিন্তু, বুঝছো নি? অলা কইও। চাচা, উঠি যাই অখন। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আসসালামু আলাইকুম। না বা, আমার কাম আছে অখন। পাক্কা সময় অই গিয়া আইছি বেটি অনো। অখন যাইতাম অইবো আর। ও চাচা, 5000 টেকা নাই, এর থাকি ইতা নির্বাচন খেলাইতাম না। অউ কিতা মাতো রে বা, অউ একটা কথা কইলা, নির্বাচন তো বেটা সবের গণতান্ত্রিক অধিকার, সকলে খেলাইতো পারে। তুমি খেলাইতা না, কেউ না করছে নি, কও চাই? ও চাচা, 5000 টেকা নাই, এর থাকি। ও বেটা পুত হুনো, 5 বছরে একবার নির্বাচন আয়। আর ছাগি যুদি তুমি সেনাইতে না ধরো, তো দৌড়াইয়া ধরতা পারতা না। ইখান তুমি বুঝো না নি, কও চাই? তুমি তো একজন প্রতিনিধি রে বা। এই, অখনো সময় আছে, বুঝ। আচ্ছা, আচ্ছা। ইয়ে অইছে রে বা, টেকা পয়সা নাই আসলে। আমি ইদিন সরকারি বরাদ্দ মারতাম, অবায় মারতাম, হবায় 2 লাখ মারতাম, হবায় 3 লাখ। তে আপনারান্তর বাটিয়া দিতে আমার সমস্যা কুন জাগা? ভাতিজার নু পুঞ্জি নাই, বেতন যায়, অগুন দি টাইন টুল করি চলি, কিন্তু বুঝতা আপনে। হ্যাঁ, ও বেটা, ইতা তো সবেউ মাতইন বেটা। হুনো, টেকা দেখলে ফাত্তর অওয়া করে, ইখান তুমি বুঝো না। তুমারে দোয়া করমু রে চাচা, তুমার লাগি দোয়া আছে বা, ইতা কিতা মাতো? তে চাচা অখন যাইগি রে বা, হ্যাঁ? আইমু নে গো বিকালে আরকবার। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভাবি, ভাইনু খাড়া অইছে নির্বাচনো, একটু সহযোগিতা করতা। মইন ভাই, আপনে আমার বিপদো যে উপকার করছিলা, ইখান ভাবিয়ে ভুলছি না। আর ইখানর লাগি আমার বাড়িত আপনার আওয়া লাগতো না। আমরার বুথ আপনার বাস্কতেউ পড়বো। আলহামদুলিল্লাহ। তে ভাবি, যাই কি? আচ্ছা। আসসালামু আলাইকুম ভাবি। ও, ইরন ভাই, সালাম আলাইকুম। ওয়ালাইকুম সালাম, ভালা নি ভাই? জি, শরীরখান ভালা আছে নি আপনার? ও, ভালা আছি ইনশাআল্লাহ। ও, ফুয়ারে লইয়া আইলাম, ফুয়ারে কিছু পরিচয় করাই। আব্বা, গতকালকে চাচাজির লগে আমার ফোনে আলাপ অইছে। আচ্ছা। আমি আলাপ করছি ইনশাআল্লাহ। আব্বার, চাচাজির লগে মাতিয়া রাখি দিছি অবশ্যই। মাতিলিছো নি? ফাইনাল করিলিছো? ঘরো ভোট দুইটা, 30,000 দিমু। 30,000 একটু বেশি অই যায় না নি? ও কিতা কইলা রে বা ছোট ভাই, আমি কুনতা বুঝলাম না। ও কিতা কইলা তুমি? তুমি বিদেশি মানুষ, বিদেশ তুমি লাখ লাখ টেকা খরচ কররায়। গত রাইতে ইয়া মইনুদ্দিনে আমারে 50 কইয়া গেছে, আমি না করছি। খালি এ বেটা আমারে আগে ফোন দিলাইছে এর লাগি। তুমি ও কিতা কইলা, আমি তো কুনতা বুঝলাম না। মইনুদ্দিনে যুদি 50,000 টেকা অই যায়, 1 লাখ টেকা বাড়াইলাইন লগে? আব্বা, রেডি করি থুই আইছি আমি গনিয়া, আপনার অউ বালিশর তলেও থুই আইছি, কইলে এক দৌড়ে যাইমু আর আচ্ছা, আপাতত অগুন দিবায়, পরে তুমার আঙ্কেলরে 1 লাখ টেকা বান্ডিল একটা দিবায় নিয়া। আপাতত আব্বা অগুন আনছি। আচ্ছা, রাখো, অখন আমার ফুয়ার বউরে ডাক দেই। ও বেটি মাই, সীমা, ও বেটি পুত। জি আব্বা। ও ভাই, ও ভাই, ও পুত, জলদি আও। কিরে আব্বা? ও তো তুমার চাচা আইছইন। চাচা আইয়া আর অখন টেকা পয়সা দিরা, 30,000 টেকা দিরা আপাতত। আমি লইরাম না, কইছি আমার ফুয়ার বউর গেছে দেও। আর বাদ বাকি যা লাগে, তা আমরা ঘরখান কমপ্লিট করতে, সারা তাইন দিবা। আব্বা, আপনার ভোট আপনে কত বেশি? জি না আব্বা, আপনে আপনার ভোট বেচতা বেচউক্কা, যত ইচ্ছা, কিন্তু আমার ভোট আমি যারে কইছি তারে দিমু। আমার সাবেক মেম্বার যেইন আছলা তানরে দিমু, এন তানরে আমি ভোট দিতাম নায়। আহা, ইতা মাতো কেনে বেটি? তুমারে তো কইলাম আমি খাইলা, তারপর আর আপনারে আমি সালাম দিলাম কুন বেলা? আপনে যে আলেখ লইলা, আলেখ লইলা কিতার লাগি, হি? আপনারে তো আমি আব্বা, আমি তো হুনলাম না আপনার কেউ সালাম দিলা। আলেখ খালি। আমিও তো হুনলাম না। ইতা কুনতা মনো করইন না জানু বাবা, যে আমার ফুয়ার বউ একটু রাগ বেশি, বুঝইন না নি? ই ভোট তুমি তাইন পাইবা, অসুবিধা নাই। টেকা দেও, টেকা দেও। জি না, আগে কইতে অইবো। হ্যাঁ। আপনারা একজনে ভোট দিবা না দুইজনে ভোট দিবা? একজনে ভোট দিলে একজনর টেকা পাইবা। নায় নি আব্বা? আর দুইজনে যদি ভোট দেইন, তে দুইজনে। আরে দুইজনর ভোট দিমু, আরো কতটা লইয়া দিমু, ইটা কুনু ঠিকানা আছে নি? আমার কত লাম্বা আত তুমি জানো নি? আল্লাহ, চাচা, হুনইন, ডিজিটাল যুগ, তে আপনে কিলা আমারে আরো ভোট আনিয়া দিবা? এগুলো তো আমার ব্যাপার, তুমারে পাস করাইতে পারলে তো অইছে না নি? সাদি রে বাবু, আশায় খাড়া অইছি রে সাদি। আমি বড় আশা করি। তে যাওগি তুমি, তুমার অসুবিধা নাই। আমি ভোট দিতাম না, তুমার অসুবিধা আছে নি? না, না। আর কত বেটাইন আছইন, মইনুদ্দিনে 50 দে, তুমার বাপের কথা না গিয়া আমি রাজি অইলাম না। আপনারে একলা 1 লাখ টেকা দিবো আমার আব্বায়, আমার আব্বারে দেওয়ার তো। কেন অত লম্বা মাতো কেনে? না। আমার ফুয়ার বউর ভোট আমি কিলা লইমু, কিলা দিমু, ইটা আমার ব্যাপার, আমি দিতাম তুমারে। চাচা, আপনার মাতে খুশি অইছি। আব্বা, আপনার ভোট আপনে যারে খুশি তারে বেচউক্কা, আমার ভোট বেচবা, আল্লার কাছে দায়িত্ব থাকবা। না, না, বেটে বুঝছইন না, ও কইরা আমরারে সালাম দিছইন নি। সালামর আলেক লইতে লইতে হেরান, গাউত পারো নি মাততো, "আসসালামু আলাইকুম, আসসালামু আলাইকুম।" কত আলেক লইতে। ও বুঝলা না নি, অনো জিনিসটা কিতা, এখন বুঝছইন না। না, বেটির বুঝ কম, বয়স কম, বুঝতাম পারছি এটা আমি। ইটা আমি ঠিক করমু নে, আপনে কুনু চিন্তা করইন না। বাংলাদেশি মানুষ তো, বাংলাদেশি মানুষ একটু ইয়ে থাকে। জি, জি, আব্বা, তে, সাদি, না, না। ইগুন তুমি দেও না তুমার আঙ্কেলরে এখন, ইগুন তুমার পকেটো রাখো। বিকালে তুমার আঙ্কেলরে আইনে 1 লাখ টেকার বান্ডিল একটা দিও। বুঝছো? জি, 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 আর বান্ডিল একটা দিও। কিরণ ভাই, আপনে একটু ফুয়ার লগে আটইন খাটইন, যে ফুয়া যে সময় বারয়, আমি তো আর সব সময় সময় দিতাম পারতাম নায়। আপনে তো ফুয়ার লগে ও কিতা কইলা কউক্কা চাই, আপনে কইতা আর আমি আটতাম নি, ওটা একটা কথা অইলো নি। আমি তো আটতাম না, আপনার টেকা আটাইবো আমারে, আচ্ছা, বুঝছো নি? আরো আটা লাগবো, তে যাই আর কি, আচ্ছা, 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 আচ্ছা। মাথা আনতে আনতে দেউক্কা। আল্লাহ হাওলা যাও, আল্লাহ হাওলা। আঙ্কেলরে সালাম করি আও। সাদি, সাদি, জাহান করবা। আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আটউক্কা, আটউক্কা, ফকি, হকি, হকি রে, রাত লক্ষ্মী। জি, আসসালামু আলাইকুম। আচ্ছা। দেখবা, পাস করলে আমরাও লাভ আছে। ইনশাআল্লাহ, ইনশাআল্লাহ, অইবো, অইবো। ইলেকশন আইলে রে বাবা, হাতো ধরা, ফাত ধরা, টেকা দেওয়া, ইতা আমি বুঝি না। আব্বা, যারে তারে যে ভোট বেচা শুরু করছে। ও বেটি, ও ন, অগুন রাখো, তুমার হরিরে পান সুপারি আনিয়া দিও, বুঝছো নি? আর ইগু তো তুমার জামাইর ফ্রেন্ড নায় নি, তার লগে মাতছিলায় না নি, এ হুনলে না করতো নায়। চাচা, 5 বছরে একবার ইলেকশন আয়, আমরা গ্রামের হকল মানুষে খুশি বাসি গিয়া যাচাই বাছাই করিয়া ভোট দিতাম, কিন্তু ই টেকা দিয়া ভোট দেওয়ার কুনু ইচ্ছা নাই চাচা। চাচা, টেকাগুন আপনে রাখউক্কা। ও কিতা মাতো বেটি, আমি কুনতা বুঝলাম না। আপনারেও একটা কথা কইমু চাচা, আপনে আর আমরারে শিখাইতা, ই দালালি না করিয়া, যাচাই বাছাই করিয়া, কুনানো ভালা অয়, ইখানো যেন ভোট দেই, ই জিনিসটা আসলে আপনে আমরারে ও একটা কথা কইলা যে ভোট করছো, ইনো দালালির কিতা আছে রে ভোট করছো? ভোট আইছে 5 বছরে একবার, তুমি ফুর্তি করি গিয়া দিবা, ইনো অসুবিধা কিতা আছে? গাড়ি পাঠাইবো তারা, গাড়িতে যাইবা লইয়া, না চাচা, আমরা ইচ্ছা করি গিয়া, আমরা পছন্দ মতো ভোট দিমু, কিন্তু চাচা টেকা লইয়া না। ও বেটা, দিদার, জি আব্বা। বুঝছি 10 হাজারে কাম অইলো না, আরো 10 হাজার টেকা দোষে না পাই। আব্বা, আছে, আছে, আব্বা। দিদার ভাই। দিদার, দেও, টেকা বেশি। ইটা হালাল টেকা না তো, মদ বেচার টেকা। এ বেটা, উপরে বসে। তুই বুঝলাম না রে বা, তুই অকলখানো উল্টা পাল্টা খালি মাত মাতিস না, কোন মাতো নাই, আমরা বাল্লা হয়ে ফালাইবে না নি, কোমর উপর ভাঙ্গি ফালাই দিবে, আনা মাতি লোক। একবার কইছি না নি, আব্বা, 10 হাজার নিয়ে গোনা আছে আব্বা, পুরা গোনা লাগবে না। ডিস্টার্ব লোক আনতায় না কইছি না নি একবার। আচ্ছা, আব্বা। কিরণ ভাই, ওগুন নৌকা, বেটি একটু সাজগুজ বেশি করে, বেটিরে একটু বলাইয়া দৌকা। Makeup take up কিনবা। আপনার উপরে আমার দাবি আছে। আপনার যে হাজবেন্ড আনি, আমার খুব ক্লোজ ফ্রেন্ড। ওই, ওই। ইয়া আল্লাহ, আমরা একলগে চলাফেরা করছি তো। আমরা এটা বুঝেন এমন মানে ফ্রি মাইন্ডে চলাফেরা করি যে আপনার কওয়ার মতো না, বুঝছেন? আমার দাবি আছে কিন্তু আপনার উপরে, না, আপনার জামাইর উপরে। লাস্টে তো তোমারে কেজি স্কুলো দিলাইলাম, মানে ইংলিশ পড়ার লাগি। জি, আব্বা। ও না, হে তোমার তো নে ইয়ে হয়ে গেল, আলাদা। আলাদা হয়ে গেল। এ তো মানুষ হিসাবে খুবই বালা। কিন্তু একটু চিন্তা ভাবনা করে দেখো না, ঠিক আছে, 20 হাজার পাইবে, এটা অসুবিধা কি? চাচা। পাঁচ কইরা আরো পাইবা। চাচা, নির্বাচন উপলক্ষে না, ভাবি সাহেব। এটা মায়া হিসাবে, আইসি আমি হিসাবে। বুঝছি দিদার ভাই। চাচা, 10 দেউক্কা, 20 দেউক্কা, 30 দেউক্কা, টেকা দিয়া ভোট কিনা যাইবা না। আর আপনে অইলা মুরব্বি মানুষ, দয়া করি ই ইলেকশনের সময় ইয়া দালালি করা যাইবা না। আরেকটা কথা চাচা, দিদার ভাই, আপনে তো কইছেন আমার জামাইর বন্ধু আপনে। আমার জামাই আমারে কইয়া দিছে, আর যাই হোক, অন্তত কুনু পাচারকারীরে যেন আমি ভোট না দেই। কিতা বেটা? তুই কিতা তা কুনতা পাচারকারী ওতার লগে জড়িত না কিতা? আব্বা রে বা, হুনুক্কা, অখন নির্বাচন আইছে না নি? বালা মানুষরে না টানি লাগি, বহুত বাদ মানুষ আছে, অনে পাচারকারী আচার করি কত তা কইবো, ইতা হিসাব ছাড়া আব্বা। হক্কল কথা কানো জাগা দেওয়ার মতো সময় নাই অখন। ও, রাইট, রাইট, ঠিক আছে, ইখান ঠিক আছে। তোমার এন্টি পার্টি তোমার বিরুদ্ধে মাততো পারে। ও বেটি মাই, আমার ফুয়া ইতা করার মানুষ নায় রে ভাই। আমার ফুয়ার টেকা পয়সার অভাব আছে নি বে? ও, ইতা করতো? ইতা করতো কেনে কউক্কা ইরন ভাই? আমার বাচ্চার টেকা পয়সা আছে। জি, কউক্কা। আপনার ফুয়া আপনার গলার মালা, আপনে আপনার গলার মালারে লইয়া ঘরো গিয়া বই থাকুক্কা। আর যদি বেশি টেকা টেকা করইন না নি, তাইলে কিন্তু আমি পুলিশরে কইতে বাধ্য অইমু। ভাবি সাহেব, বহুত বছর অইছে তো আপনি আইছেন, আমার কোনো খারাপ কালচার। আমি পুলিশরে কইতে বাধ্য অইমু, আপনারা বাড়ি বাড়ি আইয়া টেকা দিয়া ভোট কিনরা। তো দয়া করি ই কাজটা আমার বাড়িত আইয়া করবা না। ও ভাই, চিন্তা করো না জানো। এরা সেন্টারো যাইবার আগে এরার ভোট যে কিলা দিমু, ইখান আমি বুঝি। তুমি অত চিন্তা করো কিতা? টেকা আছে, আপনার ফুয়া পাস, কোনো অসুবিধা, কোনো চিন্তা করো না জানো। ও 30 হাজার আমি অন্য জনের লাইমু, তবু আমি এখন জানো আমি সেন্টারো 10টার আগে এরার ভোট আমি কালেকশন করি দিলাম। ওকে, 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 ইমন ভাই। ইগুন কোন মহল্লা দিবা? আরে, ইগুন তাইর ভোট যেগুলো দেয়, মুগুলো দেওয়া লাগতো না। ইটা তাইন একটা সিস্টেম করবা নে, তুমি অত টেনশন করো ইলা মানুষ বানাই নিমু বেটা তোর চাচা। চাচা, কুনু চিন্তা নাই, আপনি আসেন। দরকার লাগলে ভোটার বানাই নিমু, তুই ইতা কিতা কর? পুরানা খেলোয়াড়, বুঝছো না নি? এরা পুরানা ইলেকশন গাওরা। তুমি আচ্ছা, আও, আও। আব্বা, আব্বা। কোনো সময় লস করে লাভ নাই। আটুক, আটুক, আটুক। আও। আব্বা, ই ভাবির কথা আপনে আমারে কুনু ব্যাড বয় মনে করবা না, আব্বা। না, না, নো, নো। ভালা আছো তো, আপনার শরীর এখন ভালা আছে তো? আচ্ছা, আমার ফুয়ার ভাই খেয়াল রাখইন যে। ও ভাই, দিয়ে রে। একটু খাড়াও চাইন গো মাই। ও তো ইয়র বউ নায় নি? আচ্ছা, এ রে। ভালা আছো নি গো মাই? সালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কি অইছে? ও, তুমার হউরে গো মাই মনে হয় বাটো তুমারে কম দিরা। জি? বুঝছো? তুমার লাগি চাচা একটা আলাদা একটা ইয়ে রাখছি, বাজেট রাখছি। দিলাও, সবটি দিলাও। ভাবি সাহেব, গনার দরকার নাই। কিচ্ছু না, 50, 50। 50 পুরা। আপনে কিতা মনে করছইন? কিতা মনে করছইন? ও, আস্তা গাঁওর হকলরে টেকা দিয়া দিয়া ভোট কিনরা লাই কিতা আমার ভোট আপনে কিনলিবা নি? আমার ভোট আপনারে কইছি না নি, আপনার ফুয়ারে দিতাম না, তে কেনে আমারে এখন আটকাইছইন? ইয়া। ভাবি সাহেব, ভোটো লাগি যে টেকা দিরা আব্বা, ইলা কুন্তা নায়। আব্বা দেশো আইছইন হিসাবে তাইন, মানে, আমার যত পরিচিত মানুষ আছে, এক নাম্বার তো আমি আপনারে দেখতাম পারি না। আপনে একটা ফালতু মানুষ, এর মাঝে ইলেকশনো খাড়া অই গেছইন। আপনারে আমি ভোট দিমু কোন ভরসায় যে আপনে গ্রামর কুনু উন্নয়ন করবা? জীবনে তো করতা না। আচ্ছা, বুঝিলাইছি রে মাই, আঙ্কেলে বুঝিলাইছি তুমার সমস্যা কুন জাগাত। ই যেগুন আঙ্কেলে দিরাম, ইগুন তুমারে ফান খাইবার লাগি আঙ্কেলে দিরাম। তুমার শ্বশুরে মনে কয় একটু হিসাবো 19-20 করইন, নায় নি? চাচাজিরে শরমাইয়া কইরায় না, অসুবিধা নাই। আঙ্কেলে, আরে, অগুন তুমি দেও, দিয়া বিকালে তুমি আর এক বান্ডিল নিয়া দিও বেটিরে। পাইবায় নে, বিকালে দেখা করবো, আমার দিদারে দেখা করবো। আব্বা, আব্বা, আপনার idea very fine, very fine. ভাবি সাহেব, মনো কুন্তা নাই না জান। এমন কি মখতসর আমার আব্বায় দিরা, রাখি দেউক্কা। কে কইছে আপনারে ভোট দিমু আমি? আর টেকার বিনিময়ে জীবনেও তো দিতাম না। বিকি বইলে আমার হউরে বিকি বইতে পারইন, কিন্তু আমি না। আমার জামাই সাফ সাফ নিষেধ দিছে, ভোট দিলে আমরা সাবেক মেম্বার মইনুদ্দিন ভাইরে দিতাম, আর নাইলে কেউরে ভোট দিতাম না। ঠিকও কইছইন ভাবি, ভোট দিলে যোগ্য ব্যক্তি আমরার মইনুদ্দিন ভাই আছইন। কিতারে? তুই না কইলে ওগু তোর বিশ্বস্ত বন্ধু, ওদের ইগু খাল সাপ। আব্বা, খালি খাল সাপ নায়, this is I cow. যেসা খানো ইংলিশ মারিও না, তুমি এবার কমপ্লিট ইংলিশ শিখছো না। ও বেটা, তুমি যারা বুঝে চলো রে বাবা, আমরার লগে চলতে অইলে। আব্বা, আমি কইছিলাম না, এর লগে আপনে হিসাবো গন্ডগোল করতা না, এ গন্ডগোল বাজাই দিব। আপনে যদি লিগা লগে, ইগুর লগে হিসাবো গিয়া আপনে 19-20 করইন, এ নিজে 19-20 অই যায়, জাগা তনে ডুলি যায়। ও বাবা, আমি 19-20 করলাম কুনানো রে বাবা, তার লগে কওছে। আপনারা দরবার করুক্কা, দেখউক্কা, যারে লইয়া ঘুররা, এও আপনার পক্ষে না, গ্রামর মানুষ আপনার পক্ষে থাকবো। ছিস! ওই যাউক্কা, যাউক্কা। তার গেছে ব্লাইন্ড চেক রে বাবা, সিগনেচার দেওয়ায়, তার হাতে টেকা পয়সা তুলিয়া আনের। আচ্ছা, যাই হোক, হুনো রে বাবা, তুমার তারে কত করি দিরায়? কত করি দিরায় নি মানি আব্বা, তারে আপনে ডেইলি তারে আপনে 2000, 3000, 4000, 5000 লাগলে বন্ধ দিন। ওই যে আপনার নয়া মোবাইলটা লইছে, আপনার অ্যাপল মোবাইল লইছে আব্বা, আপনে টেকা দিছইন। আচ্ছা। আব্বা আমার রাগে মনে অর I টুসি মারি একবারে নাক ছুটাইলিমু। না, তুমি এখন কিতা কও? মাইরো যাইও না। তুমি প্রতিদিন নষ্ট করছো। রাজ, এর একটা কথা বুঝো। তুমি এখন প্রতিদিন 10,000 করি নিও, আঙ্কেলর কাছ থেকে নিও। 1 টাকা দিবা না, বুঝছো? আব্বা। 10,000 টাকা থাকি 1 টাকা কম অইবো, আমি আবার মইন ভাইর গান গাইমু। এই ফুয়া, হুন, আমি লন্ডনির ফুয়া। I am London boy, না অইলে আমি লন্ডন ফাদার। চশমা চকুত দাও। আব্বা, ছেলের ইংলিশ কিতা আমার কই, আমি কইতাম, রাগর মাথা কইতাম, আপনে দুষে কইন। সান, সান। সান, সান, আমি সান। ফুয়া, তুই আর যদি বেড়াচা লাগাইবে, তে একবারে আটো, আটো। বানাই খাইলিমু। ভেজাল কইরো না, নির্বাচন না, আর বুতল ভোট নষ্ট অইবো, তো তুমার আমি খাইলিছি ওগুলা। আমার একটা ভোট নষ্ট অইছে, আব্বা, যে কুনু ভাই, আমি ভাবির গেছে গেছে। আব্বা, আপনার, আমি সালাম করলাম ভাবিরে, আপনি আলেক কইলেন। নির্বাচনর যে আমেজ, হাওয়া বাতাস, কিতা বুঝলা তুমি? এলাকার পরিস্থিতি কিতা বুঝলা? খুব ভালা, খুব ভালা। আব্বা রে বা, আব্বা যেন মিঠা, অনো ফিফড়া এমনে যাইবো। টেকা ডালডাম আব্বা, ই জাগাত যদি ভোট পাই না, তে কুন জাগাত পাইতাম? যে হারে টেকা ডালডাম নাই নি আব্বা, ভোট দেখবানে তাইশা দিব আমারে মানষে। আমি বিপুল ভোটে নাই নি, আমি পাস করমু দেখবানে। নাম্বার 1 আমার স্থান থাকবো। হয়, হয়। বিপুল ভোট তো অবশ্যই 100% অইতে অইবো। অবশ্যই। না অইলে পয়সা কই ডালডাম আমরা? আব্বা। টেকা পয়সা ডালডাম তো ইতা মনে কইলাও কই জেলা মানুষে। আব্বা, 100-র মাঝে মনে করউক্কা আপনার 5%-এ বেইমানি করতো পারে, কিন্তু 95%-এ বেইমানি করতো না আব্বা। আমি তো পাস আব্বা, গনার ভোট তো। আমার গনার ভোট। রাইট, 95% ভোট আমরার পক্ষে এখনো আছে। আব্বা, this is 100 fine, fine আব্বা। ওকে, রাইট। রাইট আব্বা। কাম অন। ও আব্বা, বুঝছি না আব্বা, তা টেনশন করো না, টেনশন করলে ওয়ালাইকুম আসসালাম, ওয়ালাইকুম আসসালাম। কিতা খবর মইনুদ্দিন? আটরায়। মইনুদ্দিন ভাই ভালা আছইন? হাওয়া বাতাস টের পাইরায় না? ভালা আছইন নি ভাই? সালাম আলাইকুম ভাই, ভালা আছইন ভাই? এক সাইড ধরি লিছি। আসসালামু আলাইকুম। আসসালামু আলাইকুম। আচ্ছা রে বা, আইলা দেশো আইয়া ভাতিজার লগে একটা বার যোগাযোগ করলা না, আইয়া ফুয়া খাড়া করি দিলা। আসলে চাচা, আমরা তো জানি আপনে আমরার অভিভাবক, আপনে এক সময় আমার বাপর লগে কাটাকুটি করছইন, খুব ভালা নাম ডাক করছইন। এখন আইলা দেশো আইয়া আপনে আপনার ফুয়ারে খাড়া করি দিলা। আমি আসলে আপনারে প্রতিদ্বন্দ্বী মনে কররাম না। বুঝছি, মইনুদ্দিনে যেটা কইতে চায় এটা বুঝছি। হুনো রে বাবা, এক সময় আছলো এক যুগ, সব লাখান তো দিন মাদান যায়। চাচার হয়তো এক সময় অবস্থান বালা আছলো না বিধায় অনেকর লগে অনেক খাটাখাটি করছি, অনেক পরিশ্রম করছি, অনেক বেগারি করছি। ইতারে বাবা এখন আর করিয়া লাভ নাই, এখন আল্লায় টেকা পয়সা দিছইন। আর আমার ফুয়ারও খুব শখ ইলেকশন করতো, সমাজ সেবা করতো। আসলে কিন্তু হে মানে চেয়ারো বইতো যে ইটা তার ইচ্ছা না। তার কথা অইলো সমাজ সেবা করতো, এলাকার উন্নয়ন করতো। অউ চিন্তা করি দেখলাম যে আমার ঘরো মেম্বার একজনর তো আয়, আয়, দরকার, দরকার নাই, মেম্বার দরকার তোমার ঘরো, হ্যাঁ। বাপে না গুতে আর সুঙ্গা বড়ি মুতে। নিজর মা কিলা মরছইন বিনা সেবা, হিনো সেবা করতা পারছে না, তার ইউনিয়নর সেবা করতা, ওয়ার্ডবাসী। মেম্বার। চাচা, ইবাদি আমরা আসলে না যাই। চাচা, কুনু মতে কিচ্ছু করা যায় না নি? আপনে তো আমার লগখানো আউক্কা আপনারা। আর যেটা করছইন, করছইন। বাদ দিলাউক্কা অউ পর্যন্ত। কিতা কও বেটা মইনুদ্দিন? ইলেকশন বাদ দিলাইতো আমার ফুয়ায়। টেকা খরচ করি আরছি বেটা 11 লাখ। আর এখন ইলেকশন বাদ দিলাইতাম নি বা? হ্যাঁ? আব্বা, তা কিতা কইন আপনে ইলেকশন বাদ দিতাম? টেকা 11 লাখ খরচ করছইন, দরকার আরো 11 লাখ খরচ করবা। এর বাদে আমি ইউনিয়ন ওই, ওই। ভাই, তুমি উত্তেজিত অইও না। আমরার ক্যান্ডিডেটর অবস্থা বালা আছে, সবখানো জোয়ার উঠছে। তোমার আব্বার 11 লাখ খরচ অইছে, আমি 11 লাখ টেকা দিমু। বিকালে তুমি 11 লাখ টেকা নিও। ওই চাচা, 11 না, 12 লাখ লইলাউক্কা, লইয়া বাদ দিলাউক্কা। এ, তুই শেষ, ও শেষ, তোর ও মেয়াদ পর্যন্ত। আইজ থাকি তুই খালি তো কস তোর বিশ্বস্ত মানুষ, বালা কথা কইলাম। অগুনি তোর বিশ্বস্ত মানুষ। ইতার লগ তো না ওরা। ইগুর কালচার সম্বন্ধে আমি ক্লিয়ার না, আব্বা। ও ক্লিয়ার অই গেছে। খোনা মিয়া, আমার ফুয়ারে ইলেকশনো পাস করাইয়া তোমারে দেখাই। নির্বাচন কিতা ছোট মিয়ার গেছনে হিকবা ইবার এলাকার মানুষে। টেকা, টেকায় মাতবো, আমরা মাততাম না। ইনশাল্লাহ আটাইলিছি কাম, আর সামান্য বাকি রইছে। গনার কয়েকটা দিন আপনে অপেক্ষা করউক্কা, চাচাজি। ইনশাল্লাহ আল্লায় খেলা দেখাইবা। খেলা সেই দিন হবে যেদিন আমার বিজয়ের বাজনা। আয়, আয়, আয়। এই, নির্বাচন পাইলে নি ওই যে বেটিন্তে তরকারি রান্ধর, বাগার দিলা, তরকারি দিলা, দুই লারা মারি লবণ দিলে অই গেল, হ্যাঁ? তোরও ফানুয়ার ও নজরটা রইছে, ভিতরে ফা নাড়াইয়া সামনে দি যে দুইটা ডেটা দিয়া বার করিয়া বাটপারি করতে, ও বাটপারি পাইছত নি নির্বাচন? বাটপারি করিয়া নির্বাচনো জিততে পারতে নায়। নির্বাচন করতে অইলে নিজর প্রতিভা দি করতে অইবো, টেকা দি অইতো না। আমিও দেখমু, খোনা মিয়া, ফানুয়া বেটার কতটুক ক্ষমতা, আর দেখাইয়াও যাইমু। চাচা রে বা, আমি এখন আপনারে চাচার লাখান দেখি। সম্মানখান লইয়া ঘরো বউক্কা, আমার লগে আউক্কা। আমি আপনার লগে প্রতিদ্বন্দ্বিতা করতাম না কুনু সময়। আমার যুদি ভোট থাকে, আমি যুদি কপালো থাকিয়া থাকে, আমি পাস করতাম করমু। আর নাইলে তো কিচ্ছু করার নাই চাচা। ভাই, তুমি একবার নির্বাচন খেলছো, তুমি একবার মেম্বার আছলায়, 5 বছর মেম্বারি তুমি কুলাইছো, তুমি দায়িত্ব পালন করছো। অয়। তুমি ই স্বাদ বুঝিলিছো। কিন্তু এখন সাবেক আছো, তুমি আবার নির্বাচন খেলতায় না, তুমি আবার আগে এখন ছাড়ো, সিট খালি করো। সিট খালি করো, অন্যরে চান্স আবার মেম্বার তুমি না অইয়া আমারে দিলাও, আমি অই যাই। ভাই, তোমার কষ্ট লাগে না, অত টেকা খরচ করা, আটরাম গাটরাম। চাচা, ও জিনিসটা যেন আপনে দেশো আইয়া কইতা, লো বা মইনুদ্দিন, নিজের শখ চাচায় খাইলাইতাম, তাইলে বাতিজা তোমার ভাইওগুরে দেখলাইতাম। আমরা দুইজনে পরামর্শ করলাম অনে, করিয়া হয় আমি বইলাম অনে, দিদার বাড়িতে খেলাইলাম অনে, আর নাইলে দিদার ভাই শুদ্ধ আপনে আমার লগে খাটলা অনে। এখন আসলে আমার কাছে লাগে চাচা, এক ঘরো দুইজন খেলাইলে, আমার কাছে আসলে জিনিসটা ভালা লাগে না। বুঝছি রে বাবা, তুমি যেখান কইছো বুঝছি। চাচায় যে তোমার লগে পরামর্শ করতাম, চাচার তো ই টাইম নাই। আমার অইলো বিশাল কারবার সারবার রে বাবা, তার লগে পরামর্শ করার টাইম আছে নি? আব্বা বিমানো থাকি থাকি হারা রাস্তা আমার লগে ফোনো মাতি মাতি আইছইন, কার গেছে যাইতাম, কত দিতাম, কারে কিতা কইতাম, কুন বালা যাইতাম, ওই, সবটা। ওই, ওই। দেশো বাদ তো না, আব্বা আমরা তো বিরিয়ানি খাই সব সময় গিয়া। ও দিদার ভাই, সময় নাই। বিমানো নেটওয়ার্ক থাকে নি বা? গফ করছো, গফ করছো। আমার লগে না তো, আমার লগে না। আর কোন লগে গফ করছো? যা কম মাতো, তুমি এটা কম মাতো। আব্বা কইছে, তুমি যেন পারো নি না, আমি ডায়লগ দিমু। সুপ্রিয় উপস্থিতি, এলাকাবাসী, গ্রামবাসী, আমার ছেলে নির্বাচনে ক্যান্ডিডেট হয়েছে, আপনাদেরকে সুখে দুঃখে পাশে আছে, পাশে থাকবে ইনশাআল্লাহ। নয়া যুগ তা তো উঠছে। ও ডায়লগ হিক বেটা, কিলা বক্তব্য দিতে। ও চাচা, খালি মাঠো মাইক বাজায় লাভ নাই। আব্বা, আটক। আব্বা হুনুক্কা। ওই যে হেন হেন ওতা ওতা করি আব্বা, আমি পুরা নিয়ত করছি, পাস করিও আব্বা, লন্ডন যাইমু আমি। ভোট দিত না মানুষ, লন্ডন যাওয়ার কথা কইস না বেটা, লন্ডন যাইতে গেলে কি তুই তোরে ভোট দিব নি? তুই কই এলাকাত মানুষর সেবা করবে, সমাজ সেবা করবে, ওখান সমাজ সেবা করবো, সমাজ সেবা করবো। আটক। আয়, আয়। খাওয়াইবা নি? ওই। আপনি যাবেন না খাওয়াইবা। বাইরে বা, আটতে আটতে আমি পুরা হেরান। আচ্ছা, ভোটে ভোটে এনে করে কিতা? আমার তো হক নেই। যার ভোট হে দিব, তা আমার কিতা? আচ্ছা রে বইন, আট। নির্বাচনর জুন লাগি গেছে, বুঝোস না কেনে? আয়। আমার কিতা টেকা পয়সা দিব নি? হ্যাঁ? দিব বে বইন, দিব, দিব। কামাল, এক কাম করছে, দেখরায়? সালাম আলাইকুম, সালাম আলাইকুম। সালাম করো, ও, আমরা করছি না। ওয়ালাইকুম সালাম। চাচা লগে বুকখান মিলা রে, তুই যে কাম করছস, চাচা লগে বুকখান মিলা রে, বুঝতে অত। ওর তো চাচার মন কাড়ি লিছো, চাচার মন কাড়ি লিছো। ও, আপনার মন খুশি করছে, আর হেরান করি লই আইছইন আমরারে। আচ্ছা, আপনে কিতা ভোট দিলে আমরারে কিতা উন্ডি উন্ডি দিলাইবা নি? না গো মাই, টেকার উন্ডি উন্ডি দিতাম পারতাম নায় রে মাই। তবে তুরা সামান্য খরচ দিছি চাচায়। পাইছো নি গুন, পাইছো নি? কামালর গেছে দিছি। অয়, অয়, এক এক 2000 টেকা দেওয়া অইছে। কামাল ভাই, কিতা অইছে? কিতা অইছে কামাল ভাই? কান্দো কেনে? চাচা রে বা, চাচা, কিতা বা? কিতা কইতাম? কিতা রে কামাল ভাই? রুমাল দেছ নে বেটা। রুমাল দেও। চাচা, শরম লাগে। কইলে কইবা, বাতি দেখিলা, কই। শরমাইছ না, চাচারে ফিরি বাপে কইতা। কও, তোমার কোনো অসুবিধা লাগতো আমরাও, কও। ওই। কইলাম দিদার ভাই। ও চাচা, আপনে যে আমারে টেকা দিছলা না নি? ও, দিলাইছি তো। ও টেকা কুনটা চাচা, বইনটা আনতাম করি, বুঝছো না নি? ওই। রাতে ঘুমাইবার সময় বালিশর তলে থইছি। আচ্ছা, চাচাজি, সকালে উঠে দেখি টেকা কুনটা নাই। আমার বউয়ে নিছে না মায়ে নিছে, কইতাম পারি না। ওই দেখউক্কা, বইন নির্বাচনর সময় কত কষ্ট করিয়া আটে আটে লই আইছি। সব ক্যান্ডিডেট বালা নায়, ক্যান্ডিডেট অকলতরে বাড়িত আইবার দিও না। কোন ক্যান্ডিডেটর লগে বাদ কোন ফুয়া আসলা গরম আইয়া তোমার বালিশর তল তলে টেকা দিছে। বাস্তব কথা, বাস্তব কথা কামাল ভাই। ঠিক কইছইন, দিদার ভাই ঠিক কইছইন। মনে হয় আপনার বিরোধী পার্টি, ওটাই মনে হয় কুনু কুনু পাঠাই নিছে কি? শিওর, আমার ফুয়ার এন্টি পার্টি অইবো। দিদার, 2000 টেকা দাও। কামাল ভাই, তুমি তার টেনশন করো না, টেনশন করিও না। যেগুন গেছে, এগুন তোমার কিসমতো নাই, সমস্যা নাই। আটে আটে লই আইছি, আটে আটে লই আইছি। ও, আরো 2000। ধরো, ধরো গো বইন, লও, শরমাইও না, লও। আচ্ছা, ও কিন্তু কিচ্ছু খাইও না। 2000 টেকা উধা দিলা। এই দুই দিন পর পর ইতা করবো। তুমি বুঝতায় নায় রে বাবা, ইটা অইলো ইলেকশন। তুই তো বেশি মাতস। চাচাজি আমারে মাতবা দক্কা। এ বেশি মাতে। ইলা চামচা আপনে লগে রাখইন কেনে? ইয়াল্লা, আপনার লাগিন, আপনার লাগিন সকালে কষ্ট করিয়া 3 মাইল আটি আমার বইনটা লই আইছি। আচ্ছা, আচ্ছা, মাত বাবা, শান্তি হও। ও বেটা, রাখ। ইটারে ফুত অইলো নির্বাচন। আচ্ছা, আচ্ছা, কিছু 19-20 অইবো। আব্বা, আব্বা, কামাল ভাই যাউক্কা কি? কামাল ভাই যাউক্কা কি? আচ্ছা, আব্বা, গরমে আইছি। আচ্ছা, আচ্ছা, যাও। ভোট দিও মাই, মাই ভোট দিও মাই। আচ্ছা, ভোট দিও, আচ্ছা, তুই বেশি মাত। আচ্ছা, যা বেটা, চাচা। যাও। এ দুই দিন পর কথা করবো। ও দেখো, আর দুই দিন পর আইয়া করবো, আর 2000 টেকা নিতো। আমি তোমারে একটা বিষয় বুঝাই, ইটা অইলো নির্বাচন। নির্বাচন ইটা কিছু 19-20 অইবো, সব মানুষ একুরেট নায়, যেলা আতর পাঁচ আঙ্গুল সমান নায়। ভোট হকলটি দেউক না, একটা তো দিব, দুইটা তো দিব। বুঝলাম তো চাচা, এখন যে সব টেকা তারে দিলা, ইটা পাবলিকরে দিবা কিতা? বাবা, রাজ, হুনো। গিয়া তাইরে লই আইছি, কইছি এতদিন পরে ভোট না শেষ অইছে, একবারে ভোট দিয়া মইন ভাইরে পাস করাইয়া একবারে তুমি বাড়িত যাইবায়। ও ভাই, তুমি নু কইলা দিদার ভাইরে ভোট দিতাম, অখন দেখি মইন ভাইর কথা কইরায়। এরে বেক্কল বইন, তুই মাতিস না বে, তুই বন্ধ কর। চাচাজি ঘরো রইছে কিতা নি কিতা? অউ যে খাড়াইছে দিদার বেটা নির্বাচন, বুঝছো নি? শরমর কথা কিতা না চাচা, বাক্কা টেকা খাইলিছি। খাইছি কেনে? নয়া তাঁতি গানো উঠছে, অউ গানটা শেষ করবার লাগিন। আসলে চাচা, সত্যি একটা কথা কইরাম মইন ভাই, বিশ্বাস করো, আল্লার এক কসম করি কইরাম ভাই, ভোট আমরা তুমরারে দিমু, তুমারে দিয়া পাস করাইমু, বুঝছো নি? না, না, খাইতায়, খাইয়া ইতারে একটু কমাইতায়। ও বা ভাই, ইতা পারে না, ডাইরেক্ট না করি দিতা, বলে ভাই পারতাম না, ঠিক আছে নি? ভাই ভোট দিতাম না, ই বারবার এই যে টেকা দুই পয়সা খাইরায় ভাই, ইতা হারাম অইযিবো। ফুয়ায় তো হাছা কথা কইছে, দাবিত কেনে থাকতায় পরার, হে? দাবিত থাকি সারিয়া সব সময় থাকবায়, বুঝছো নি? ও চাচা, খায় না, খাইতে দেও, নয়া পয়সা অইছে, কিছু খাউক মানষে, এমনে তো দিত না, এমনে খাউক। ওই, আচ্ছা। ইতা না খাইলে ইতা ঠিক অইতা নায়। খাইতো নি? হয়, কিছু এক হিসাবে খারাপ নায়, মদ বেচার পয়সা। খা, খা বেটা, খা, খা, তুই বুঝিয়া খাইছ রে। মইন ভাই, ভাইয়ে তুমারে ভোট দেউক বা না দেউক, কিন্তু আমি আর আম্মা ঠিকউ তুমারে ভোট দিমু, আমরার ভোট তুমি পাইবায়। ওই গো বইন, বিশ্বাস আছে বিধায় তো বারবার আমি পাস করি। মইন ভাই, বাক্কা জাগা আটি আইছি বইন গুতারে লইয়া। এক কাম করো, তুমি যাওগি, ভোট জাগা মতো সময় অইলে পাইবা, অইতো না? ওই মইন ভাই, চাচাজি, চাচা, যাউক্কা। আসসালামু আলাইকুম। একটু খাইলাম বা, ঘরো আইয়া গুল বাজার, কিতা করতা? মুখ লড়াইও, মইনর লাগি মুখ লড়াইও, সকলর লগে। কওয়া লাগতো না, আমি দাঁড়াইমু। এ বইন, উল্টা না শুনে, আমরা মইন ভাইরে পাস করাইমু, কেন কওয়া লাগে নি তোর? আমি তো জানি। মদ বেচার টেকা না, জুয়ার টেকা, ইতা দিয়া আমরা কিতা? আচ্ছা, কয়টা টেকা পাইয়া খাইলাম, রুজু করলাম। ওই বাজার ছই, ও বাজিতাম। অত টেকা। বাবা রে। ইমানদার লাগার বাচ্চা, শয়তান লাগার কাম করছে আব্বা। কান্দিস না রে পুত, কান্দিস না। সবতা আমারও দুষ রে বাবা, আমার ভুল। আসলে রে বাবা, সবরে দি সবতা অয় না রে বাবা, বুঝছো তো? ইটা যোগ্য ব্যক্তি লাগে, যোগ্য মানুষ লাগে। বড় বড়, যোগ্য মারে বা। খালি টেকা পয়সা ইলেকশন অই যায় নি বেটা। দুধ কারো বেটা। যত টেকা তোলা করছি বাবায়। বাবার ব্যবসা অইছে বালা। আইজ অনেক কাস্টমার অইছে বাবা। বেশি অইছে বালা, টেকা অইছে বালা। টেকা বালা না, টেকা খালা। এর লাগি টেকা দিয়া অকলটিরে তুমি আমারে আলা হিসাবে ব্যবহার করাইছো আর দুলাভাইর লাগান ঢং করছে। ইটা তো তুই তো বুঝতে অইবে বে, আমরার টেকা হালাল নি বে। আমরার অইলো মদ বেচার টেকা, আমরার অইলো বিয়ার বেচার টেকা। আমরা লন্ডন রুজি, ইতা হালাল রুজি কররাম। হুনছো নি ওলা মাত বেটা, গুলামর বুয়ার মাত হুনছো নি ওলা মাত। উঠে ফুট, উঠ, মনরে শান্তি কর, উঠ। Get out! Get out! I no like you! আচ্ছা। আচ্ছা, মনখান শান্তি করে উঠ, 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 বাড়ি যা। আরে, আমি আইজ তনে বিল পারো গিয়া আমি ঘর বানাইমু। আর সিলিং রাখমু 10টা। না, তুমি ফুয়াইন আনমু 10টা। হুন রে ফুত, ইবার ইলেকশন গাইয়া রে ফুত, একটা অভিজ্ঞতা বাড়ছে রে ফুত। যেরা মাঠো পরিশ্রম করে, আটে খাটে, জনগণর পাশে থাকে, জনগণর সেবা করে, আসলে এরারে ভোট দেওয়া রে ফুত উচিত। আমরা তো বুঝি না, আমরা সাধারণ জনগণে কিতা করি? আখতা একজন লন্ডন তনে বিদেশ তনে আইলো, টেকা 50 লাখ, 20 লাখ লইয়া আইয়া ইলেকশন করলো, তারে দিলাইলো ভোট। এ সমাজ সেবা কিতা করবো রে ফুত? এ তো সমাজর মানুষরে চিনেও না, এ তো খালি একমাত্র টেকা চিনে, টেকা দি ভোট কিনছে। যারা সমাজর মানুষরে চিনে, সমাজর মানুষর আশেপাশে থাকে, দুঃখে সুখে সব সময় মাঠো থাকে, এরারে ভোট দেওয়া উচিত রে ফুত। ভাই জিতিল, হেই, হেই, hero, hero, ভাই আমার জিতিল, জিতিল। খাড়াও বেটাইন, খাড়াও। কিতা বুঝলা আপনারা? টেকা সকলে খাইতো পারে, আর আনামত জিনিস ভোট দিতে খুব চিন্তা ভাবনা করে।